সুযোগ যখন পাই গেছি, এটা তার পয়েন্ট। ইলা পয়েন্ট কিন্তু সবসময় মিলে না। কেন না ভাইয়া, বলতে এটা কিতা লাগাইছো? আসে রে মা, আসে রে মা। ইলা পয়েন্ট যখন পাইছি না, যে বেটিরে ও সুযোগে বিদায় দিলাইতাম। আমি যেখান কইতাম চাই না, বুঝছো? এই যে আমেরিকান কইয়া, আমরা ফ্যামিলি উচ্চ, উচ্চ অইছে। এই এলাকার মাঝে নাম করা একটা ফ্যামিলি ছিল আমরা। কি যার ধন সম্পদ, এগুলো মনে হয় হাবি গোষ্ঠী আমার কাছে লাগে আমেরিকা, বুঝছো? এই ব্যক্তি, তোমার বৌমার কথা কয় না, এই ব্যক্তি তো আমরা এই অতদিন কোনো সুযোগ পাইছে না মাতার। মাতার কোনো সুযোগ পাইছি না। অখন যখন একটা সুযোগ পাইছি বেটি, বাচ্চা অইতো নায় বেটি, ও সুযোগে বিদায় দিলাইতাম। এমন কিক মারবো, এমন কিক মারবো, পেনাল্টি কিকে তাহলে ফাটাইমু তান বাপর বাড়ি। বুঝছো? তুমি কিতা কইতাছিলায়? ও সুযোগে কিতা বেটিরে তালাক দেওয়াই দিতায় নি? নে বাবা, আমি কই কিতা, আমার শাড়ি দেয় বাজাইন কিতা? তোমারে লইয়া জানি মহিলা, মহিলা তোমারে লইয়া মনে এক যন্ত্রণার মাঝে আজকে আমি। আমি কইতাম পারলাম না, শুনতাম পারলাম না। কোটিপতির ফুড়ি, কোটিপতির ফুড়ি যদি বিয়া করতে রাজি অইছে আমার ফুয়ার গেছে, তাহলে এই হোকরানি ধরি রাখা দরকার কিতা? এগুলো তো পেনাল্টি কিক মাইটা বিদায় দিত। তে তো বিদায় করতায়, যেলা বিদায় করা যায়, কলে কৌশলে বিদায় করো। ও বাবা, একবার চিন্তা করি না গো, মহিলা কার উপরে গো, মহিলা আমি রাগ করতাম গো। আমি কারে লইয়া অতটা বছর ধরে সংসার করলাম আমি। তে মাতো দে। তুমি কিতা পাগল নি নাই, রাগ? পাবনার নম্বর আছে তোমার কাছে, পাবনা, পাবনা যে পাগলা কারো তো নম্বর আছে। কেন, কিতা করতাম? আমি স্কুল দিয়া তোমার নম্বর কি? আমি পাগল হয়ে গেছি নি? একটা সুযোগ না দিলে। এই আম্মা, আমি যাইরাম কি? কই যাইতে? ওই যে গেল। ওই, তুমি কিতা করতাম? আমরা কোনো দরকার নেই। অবশ্যই দরকার আছে। কিতা, তুমি কিতা বলো? আমি এখন জরুরি দরকারে বাড়ি গেছিলাম। খুব দরকার থাকলে আইয়া আমি আমার বাড়ি। না বাবা, তোমার না ওই important, very important আমার দরকার, নেবো। বাবা, বল। জরুরি। কিতা? তোমার ভেরি ইম্পর্টেন্ট দরকারটা কিতা আমার বলছো? ও বাবা, দরকার হইল রে বাবা। তুই তো আমারে কোনটা আপডেটও দেস না। কোনটা না, তুই কতটুকু আগুয়াই যাবার কইতে না রে কোনটা। কোন বিষয়ে? বুঝছো তো? আমি যে একবার কইবো মহিলা, তুমি মেন্টাল, আর তোমার ফুয়ারে বলতে হবে, কিন্তু মেন্টালি ব্যাপার আছে। আচ্ছা, পাগল বেমার না, মেন্টাল বেমার আছে না। ওটা সোয়া শুনি হাসছে ওই। তুমি কিতা কইতে রে বাবা, আমার সময় নাই, শুনি কইছি আমি তাড়াতাড়ি যাইতাম। ও তো ও বিষয়টা আবার কইয়া, আমেরিকান ও কইনা কথা। কি ব্যাপারে কেমন আগ্রহী? কেবল তো পুরা আগুয়াই, শুনিয়ে কইছি আমি যাইতাম তাড়াতাড়ি। আচ্ছা। আর বাপে আমার জিজ্ঞাসা করছেন, বিয়ার বাদে আমি দেশো থাকবো আমেরিকা। আর ও যে কোটি কোটি টাকা সম্পত্তি। আচ্ছা, আচ্ছা। ও বিষয় তারা কিতা করতা না করতা, আমার উপরে একটা পয়সা লাগবে। আচ্ছা, আচ্ছা, আচ্ছা। এখানে হইতাছে। অত বড় বিয়া এখন ফুয়া। আমি তো যাইতাম আসলাম, তুমি আমার ডাকিও বাবা কইলে, কইলাম আমার একটা জরুরি মাত। ওই, আইয়া মাত তোমার। ওই, না, না, ঠিক আছে, আমি একটা ইসলাম। অনেক বড়। তুই গিয়া আরো রেজাল্ট দিবে কিনা জানোস? কিতা? তুই গিয়া রেজাল্ট দিবে যে দিওটা। কইবে তুই আমেরিকাও যাইতি, ব্যবসা করতে। ও কিতা বাবা, তুমি আগে আমারে কইলা, কইতাম আমেরিকা যাইতাম। অখন আবার কও ব্যবসাও দেখতাম, আমেরিকাও যাইতাম। দুইটা এক লগে অইবো কিলা? ও হুনো বা, বিয়া করলে কিতা কইতে আমরা কইছে। এ বেটা, তুই যে আমেরিকা যাইতে, আমেরিকা গেলে কি কোটি কোটি টেকা এগুন কিতা করতে, ফালাইয়া যাইতে কি? এগুন ফালাইয়া গেলে কি চলবো? ও বন্ধু তুই ব্যবসা বাণিজ্য কোনটা একটা সাজাইয়া, ও গো আব্বারে বই দিবে ব্যবসা না। ওই আব্বারে ও টেকা মন শুনতাইয়া তুই তো কানাডা যাইতে কি আমেরিকা যাইতে, বুঝছ না? হুনো আব্বা, বেশি লোভ করা বাবা, বেশি কিচ্ছু হইতে। তুমি যেলা চাইরায় না নি, ডিমও খাইতে, মুরগিও খাইতে, দুইওটা একলগে খাওয়া যায় না, যে কোনো একটা খাইতে। আমি গিয়া কিতা কইমু জানো? আমি কইমু, আপনে যে একটা ভালা বুঝইন, আপনে যদি মনে করইন আমি দেশো ব্যবসা করলে ভালা অইবো, তাইলে ওকে ওয়েল, আর আপনে যদি মনে করইন আমেরিকা গেলে ভালা অইবো, ওকে ওয়েল। ও ঠিক আছে। তোর বাপর লোভ বেশি, ফোনা মারাত গেলে ফোনাও মারি দিতা, হৌলও মারি দিতা। তে কিতা করতাম? করতামটা কিতা? সুযোগে যখন ফোনাও পাইলিছি, হৌলও পাইলিছি, সেমও পাইলিছি, সেমর বাইচ্চাও পাইলিছি। তে তো ইয়াইতাম, খান লাগে তো ইয়াইতাম। সবটা বুঝকা বাইন্দা ইয়াইতাম। ও বুঝছো নি আম্মা? আব্বা মা বুঝছো নি? কিতা? কিতা রে বাবা, কেন রং মাতলাম কোথায়? কেন তো রং মাতার কোনটাও না। তে তুমি ফোনও মারিতায়, ফোনার হৌলও মারিতায়, সবটা এখন মাতলাই কিনা? আচ্ছা, আচ্ছা, আমি যাইবো, চলো যাইবো। বাবা, ইটা মাত বাদ দে। বলে বৌমার লগে দেখা করা দিতে, জাগিরে ফুটর লেট অই যায়। আচ্ছা, যাই, এ বেটা। ওই বৌমার একবার বাসাত লইয়া আসতে, মানে তোর মা। বৌমা তো বাসাত বা, বৌমার আবার লইয়া যাইতাম। শুনছেন? বিয়া করবার মাত শুনছেন? বউ প্রাণীর ফুরির মাত মাতায় তুমি। ও ফকিরর ফুরির কথা কই দে। আমি ও ফকিরর ফুরির কথা কই দে। তুমি কার কথা কও? আমেরিকা কইনা যে ফকিরর কথা কই। আব্বা, এগো বিয়া শাদী অইলো না, কিতা বৌমা টুমা ডাকা শুরু করলায়? শুনছেন তার মা? ইখানো কনফার্ম বেটা, ইখানো তো বিয়া অইবো, মনে কইরা অই গেছে। আচ্ছা রে বাবা, অইয়া। বুঝছো নি? ওই আর, ওই আর এমনি ডাক পাই না, তুমি বও। আর আচ্ছা দেখি, যদি আজকে দেখা করা যায় না, বুঝাইয়া দেখুন, যদি আইতো চায় না, তাহলে এই করি। ওই রে। ও ফোন দিয়ে আসছে। ও ফোন দিয়ে। সকালে, সকালে বলে, বলে। আইরাম তো, আইরাম। যা, যা, যা। ওয়ালাইকুম আসসালাম। কিতা যে করে, কিতা যে তোমার ফুয়ায় করে, খালি বেলা দাঁড়ায়, খালি বেলা করে। ইলা তার বয়স থাকতে না নি আমি জানি। কত ফুরির তরে ইলা করে দি ঘুরাইছি, তাই হিসাব আছে না। কিতা কইলে? কিতা কইছো তুমি? তা, কই না, আমি তো স্কুল বিস্কুলো যাইতাম। মক্তবো যাইতাম, আমার ঘরে তো ফুরি নকল যাইতাম, আমি মক্তব। কথা? ও তো আচ্ছা, আচ্ছা, আচ্ছা। বেশি সময় লাগতো না, এই যাও। এই, তোমার লগে আমার মাত আছে। তোর কত বড় সাহস, তুই আমার পথ আটকাস। এই তুই কিতা দারোয়ান? তুই কিতা দারোয়ান ওখান পাবো? আমি দারোয়ান না, কিন্তু জামাই যদি বেপথে যায়, বউ হিসাবে তো উচিত আমার আটকানি। ও সোনার মাই গো, তাই আমি তুই বেপথে যাই, আমি কোন বায় বেপথে গেছি? এই কোন বায় বেপথে গেছি? মাথা শোন, রাস্তার মধ্যে আমার রাস্তা আটকে গেছি, বলো কি না? কিতা হলো কি? আমি কিতা করছি? কিতা করছো মানে? এই, আমি যাওয়ার পথে তুই যে আমারে বাধা দিলি, ও যে আমি একটা শুভ কাম, কত ইম্পর্টেন্ট একটা কাম, তুই যে আমারে বাধা দিলি, যদি কোনো ধরনের মানে অলক্ষী মানা লাগবো, তোরে কাইট্টা পিস পিস করে দিবো, কেমন বুঝছিস? তোমার আর ইম্পর্টেন্ট কাম কিতা? যাইরায় তো পরকিয়া করাত ঘরো বউ থইয়া। তোমার এই পরকিয়া কইস না, এগুলো আমার ভালোবাসা, রিলেশন, এগুলো আমি বিয়া করতাম। কেনে রিলেশন, হে? ঘরো বউ থইয়া কেনে অন্য ফুরির কাছে যাওয়া লাগে, কিতার লাগি? কিতার লাগি যাওয়া লাগে? তুমি কিতা? তুমি আমারে কিতা দিছো? না তুমি আলোর না দিছো। একটা বাচ্চা দিতে পারছো অতদিন ধরি? 5-7 বছরের সংসার হইয়া এখন বাচ্চা হইতো না। বাচ্চাও না। আমি কিতা করতাম? তোমার চেহারা দেখতাম না। আর হিগুরে বিয়া করলে আমি কিতা পাইমু জানো তুমি? রাজকন্যার লগে রাজ সিংহাসন। বুঝছো? তুমি যেটা কররায়, ইটা কিন্তু ঠিক কররায় না। আর তুমি ইখান আশা করিও না যে তুমি আরক বিয়া করবায় আর আমি তোমারে পারমিশন দিমু। কিতা কইলে? তুই পারমিশন দিবি না? এই, তোর পারমিশনর ধার ধারি নি, তোর অনুমতির ধার ধারি নি আমি। তুই অনুমতি দিলেও কিতা, না দিলেও কিতা, তুই যদি বেশি তেড়িবেড়ি করস, তোরে আমি তালাক দিলাই, তালাক দিয়া আমি তাইরে বিয়া করমু। উঙ্গা বেইমান কুনানো। বাসর রাইত কুনু তুমি আমার আত ধরিয়া উঠিয়া কইছলায়, জীবনে কুনু ফুরির বায় চাইতায় না, আমার আত জীবনে ছাড়তায় না। আর আমি যদি তোমার আগে মরিও যাই, তো তুমি আর কুনুদিন বিয়া করতায় না। আর অখন তুমি কিতা কররায়? আমি বাঁচিয়া থাকতে তুমি আরোকটা ফুরিরে বিয়া কররায়, পরনারীতে আসক্ত অইগেছো, হে? তো বেইমান কিতার লাগি তুমি? একটা দেবো না, একটা দেবো না। বেইমান। এই, কিতা করতাম? তোরে আমি কিতা করতাম? তুই কুনু আলোর না বিষয়, হ্যাঁ? অতদিন বিয়ার 6-7 বছর একটা বাচ্চা হইছে না, হ্যাঁ? না টেকা পয়সা আছে, কিচ্ছু। আচ্ছা, তোরে বিয়া করিয়ার বাদ থাকি না নি, আমার অলক্ষী লাগছে, কিন্তু অলক্ষী কি না? তো অলক্ষী যখন জানিয়া বিয়া করছিলায় না কিতার লাগি? আমি জানছিলাম তুই অলক্ষী, মাত্র নি, তোমার মুখে মুখে তর্ক করো, কোনো নাক ফাটাই দিবি। বাইরে আমারে মারাই কেনে করাই, তো করিও না। এই, সকলটা মাথা শোনো, সকলটা মাথা শোনো। আমি কইছি, তুই, আচ্ছা, তোর কিছু দিতে পারতো? আজকে কি 6-7 বছর হয়ে গেছে আমরা বিয়া শাদী করছি, একটা বাচ্চা দিতে আমার মারস না ফাটাই। ভাইসাব, ভাবিরে তুমি মারো কিতার লাগি? ভাইসাব, ভাবিরে মারো কিতার লাগি? এই, তোরে নু কইছি, আমরা বাসার, আমরা আম্মায় কিতা মাতইন, আমি কিতা মাতি, আব্বায় কিতা মাতইন, কিচ্ছু কান করিস না, হ্যাঁ? আবার মাথা থাকছে। অন্যায় দেখে মুখ বন্ধ করিয়া থাকে না, নিয়ার লাগি মাততো না। আর যদি তোমার তো রাস্তার মাঝে মারো কিতার লাগি? ঘরো মাতো মাতো রাস্তাত মারা শুরু হইছে। নাক ফাটাই দিমু, তুই মাতিস না। যা, ঘরো যা। ঘরো যা, চুপচাপ ঘরো যা। ভাইসাব, চিনো তো নাক ফাটাইলিমু, মুখ ফাটাইলিমু। ঘরর বউরে যে বাড়াই না মাররায়, শরম লাগে না নি তোমার? শরম লাগতো কিতা? এই, ইখান শরমর কিতা? আর ইগু বউর কিয়? ইগু তো বউ নায়। 2-3 সপ্তাহর ভিতরে ইগুরে ছাড়ি দিমু বে। ইগু আর বউ রইতো নায়। ছাড়ি দেও। ই বালা। ইতা অন্যায় আর অত্যাচার সহ্য করা যায় না। এর থাকি বালা আমারে ছাড়ি দেও। কিতা কইলে? তোরে ছাড়ি দিতাম? তুই তো এমনে এমনে কইতে নায় তোরে ছাড়ি দিতাম। তোর তো কুটির জুড়াতে, তোর কুটিটা কই? এই, তোর কুটিটা কই? কুটিটা কই? কুটিটা কই আমার ওখানে? এই, সিলেট না? তোর কুটিটা কই? যা, যাইতে কি কইছস আমি? তোরে ছাড়ি দিতাম না। আজকে আমি যাইতাম। ইয়া, আমেরিকানি কুটিপতি কন্যা লগে দুইটা খালি ফাইনাল দিতাম। ফাইনাল হওয়ার বাদে না, তোরে ওলা বড় লাগান উষ্টাইতে, উষ্টাইতে করতে পারবো। বের করে দাও। করে দাও, কেন বলছো? বের করে দাও। ধ্বংস দিও। না, না। এরে, তুমি যে নানি আমরার ফুয়ারে আগুয়াইয়া দিলায়, আমেরিকানি ফুড়ি বিয়া করতো। আমেরিকানি ফুড়ি বিয়া করিয়া লাভ অইবো নি? এটা কি লন্ডনি ফুড়ি বিয়া করাইলে লাভ অইবো? খালি আমি একলা আগুয়াইয়া দিলাম। তোমার ইচ্ছা নাই, তোমার ইচ্ছা নাই তোমার ফুয়া আমেরিকা যাইতো। আর ও যে কইলায়, বিয়া করলা যে কইলা, লন্ডনি কইনা বিয়া করাইতে ফুয়া। লন্ডনি কইনা অইলে ভালা অয়। লন্ডনি কইনা অইলে কিন্তু বোঝা যায়। লন্ডনে কইন্যা অইলে খালি আমরার ফুয়া একলা যাইতো পারে, ফুয়ার বউ। বড় জোর। আর আমেরিকান অইলে কিতা করতাম রে? আমেরিকান অইলে আমরার তো ফুয়া যাইবো। ফুয়া গিয়া যে সময় হে লিকেল বিকেল অইছে, ই সময় না আমরার হাবি গুষ্টি লাইলাতুল কদর সব টাইনা নিল একবারে। হাছা নি, আমি তো অতটা বুঝি না, অতার লাগি তো তুমারে জিকাইরাম। বুঝো না, নাই? তে বুঝো না তো, অত মাত কেনে মাত? সকল মাতো কেনে লুকান দিলে? মুখখানটা বন্ধ রাখো না। অইছে রে সোনা, আমার মুখ বন্ধ। যেছা তা করো তুমাতানর, কিন্তু টেকা আইলে অইছে। টেকা আইলে অইছে না? দুনিয়াত আর কুনটা চিনো আর না চিনো, কুনটা বুঝো আর না বুঝো। টেকাটা ঠিক করি বুঝো, টেকাটা ঠিক করি চিনো। বাপর বাড়ি আল্লায় দিলে, আল্লায় দিলে তো বাপর বাড়ি কম না। ওই তো আল্লায় তুমারে বহুত বিষয় সম্পত্তি দিছে। জীবনে একদিনটা কুনু বিপদ যদি পড়ে, গলা যদি দড়িও লাগি যায়, ভাই গো ভাই, একটা টেকা বাপর বাড়িত আনার কোনো নাই। আম্মা, তুমরা দেখি কেনে? ভাইসাবে ভাবিরে মাইরা রাখরা না। কে কি ভাবিরে মাররা? ভাইসাবে ভাবিরে মাইরা রাখরা না। ইমনে নি? অয়। এক খবর যে লইয়া আইছে। বড় বাড়ি এক খবর লইয়া আইছে। ভাই, ভাই, কি জাত খালি খবর? হে, হে, মাত খালি বেটি। ভাইসাব বারাইয়া গেতা আছলা, আর ভাবি আটকাইছে, অতার লাগি ভাবিরে মাররা। ভাইসাব বারাইয়া যাইতা আছলা, ভাবি আটকাইছে। বেটি আটকায়, অত বড় ছোট লোকর ফুড়ি। অত বড় ছোট লোকর ঘরর, ছোট লোকর ঘরর, ছোট লোকর। আমার ফুয়া, আমার ফুয়া বালা একটা কাজে, শুভ একটা কাজে কিবা আনবা। অতা নি বালা কাম, একটা ফুড়ির লগে ফিল্ডিং মারতো, প্রেম করতো, অতা নি বালা কাম। কবিসর ফোন, কবিসর ফোন। আমার ফুয়া দরকারি একটা ইম্পর্টেন্ট একটা দরকারি আছে, ভেরি ইম্পর্টেন্ট একটা দরকারি আছে। এই অলক্ষী দুনিয়া করে দিলে, আমার পরে অলক্ষী লাগাই দিতে। আর তুমারে গো মাই, প্লিজ, মাই গো মাই, তুমারে আমি বারবার বুঝাই যাচ্ছি। কইছি তুমি আমরার ফ্যামিলিগত যদি কুনু ইম্পর্টেন্ট মাত কথা কথা থাকে, বা কুনু মাত থাকি আমরা কুনু বেজাল থাকি, তুমি ইটার মাঝে ইয়া করলা না নাই না। ওই আব্বা, অখন তো আমি পর অই গেছি, অখন তো আমি ফ্যামিলির কেউ না। তুমারে 100 দিন না করছি না নি, যে যেছা তা করুক তারা, তুমিও তো মুখ বাজি করো, নেও তো মুরব্বিয়া না করো। এ রে, মহিলা, তুমার ফুড়ির লগে আমার মাতার ডর করে, কেনে না তাই? যে পরিমাণ খেপে নাকি, আমি টাকা ইউরো তাই, তাই বেন্ড অইছে, বেন্ড অইয়া আতা ভাঙ্গা পড়ি দিবো। আতা বাতাসি লাম ভাঙ্গা পড়বো না, নিকো। আব্বা, তুমরা আমার জীবন নষ্ট করছো, অখন চাইলে নি ভাবির জীবন নষ্ট করতায়। কিতা? মাই গো মাই, মাই গো মাই, মাই গো, কি জাত ভাবির হুয়া বিয়াইছো? কি জাত ভাবির দরদ বিয়াইছো? ও সোনা। আমরা আস্তারা ফ্যামিলিয়ে চাইরাম এই বেটিরে কিলা কোন কৌশল, কোন কৌশলে খেদাইয়া দেওয়া যায়, বাড়ি তনে বিদায় দেওয়া যায়। দিয়া আমেরিকান কইন্যার কিলা আমার ফুয়া লইয়া। আর তুমি চাইরায় কিতা মাই করো মাই। তুমি চাইরায় এগুরে ফক্কি দিয়া, ও করো, ও তালো খাবাই দেয়। রাইট? দেখাই, আর শুনি কিতা ফুয়ার দেখাই। ফুয়ার দেখতাম না নি। তাই এক অলক্ষী, আর এক অলক্ষীর তাল দের। আম্মা, তুমি আমারে অলক্ষী কইলা কেনে? তোরে অলক্ষী কইতাম না, তে কিতা করতাম? জুয়ান ডাক্কর বেটা আইলো, 2 মাস অইলো না, বেটা খাইয়া ইজ্জত বাপর বাড়ি। তুই কুনানোর লক্ষ্মী? ইখানে আমার দোষ কিতা? তুমরা লোভো পড়িয়া আমার বুড়া বেটার গেছে আমারে জুরে বিয়া দিছো, ইখানে আমার দোষ কিতা? আব্বা, তুমি কিচ্ছু কও না কেনে আমারে? ও সোনা মাই, তুমি কেন? ও সোনা মাই গো মাই, তুমার মুখর মাঝে অত স্পিরিট গো মাই গো। FM radio fail গো মাই, তুমার আগে গো মাই গো। FM radio আর যদি ধারাভাষ্যকার হলে যে বিশ্বকাপ খেলা দেখছো না নি, ধারাভাষ্যকার দে। ও তার চাকরি খাই দিবে গো মাই, তুমি যদি কথা রবাই যা। আমার খালি ঘিন্না করে, ভাবতে ঘিন্না করে, তুমরা যে আমার মা বাপ। জুয়ান ডাক্কর বেটা আইলো। তোর তাজা বেটা আইলো, ইয়া কত সুন্দর বিমান তনে লামলো, নিজর পাওয়ে আইছে। তোরে বিয়া করা বাদে ওখানে গো মাই টাস করে ফিরে মরি তো বেটা। তে তোরে তোর মায়ে অলক্ষী কইতা না, তে কিতা কইতা? লক্ষ্মী কইতা। চান্দর টুকরা কইতা নি তুমারে? সুন্দর এক কুনা কইতা নি তুমারে? তুমারে তেরা কইতা নি, কিতা কইতা তুমারে? মাই, মাই, তুমি যা তোর ওই না করো। তুমরার ই রূপে নানি, তুমরা একদিন ধ্বংস অইবা। বুড়া বেটার গেছে বিয়া দিয়া আমার দোষ না। কিতা ধ্বংস অইবো আমরা? লুবে কইলো না রুবে কইলো? লুবে। লুবে। যা রে বাইচ্চা, যা রে কবিসর। মিজাজটা ওলা গরম করে না। ওলা মিজাজ গরম করে কোন দিন নাই? কোন দিন তুমার ও বাতাসি ফুলিয়ে বলে না, এক টিপা পাবো না মারি। জানে মারি নিবো কবিসর। লুবে বুলে আমরা বুলে তাই বুড়া বেটার গেছে বিয়া দিছি। লন্ডন খাতা তো যাইতো পারতো না। ফাল। কত আশা করছিলাম লন্ডন যাইতো। অখন পুরা আশা তাই বাদ মারে। অখন যে লাগাইছি যে আমেরিকান একটা দামটা। আইয়া বাড়ি মারে ওটার মাঝে বাধা। চিন্তা বাদ দেও, অখন কুনটা করতায় ওখান চিন্তা করো। ওই ওখান করণীয় তো কিতা, অখন হে কিতা মারপিট করে কিতা লাগে? বুঝলাম না, বিদায় করবার লাগি মারপিট করে। ইলা তো মারিয়া, নির্যাতন করিয়া বউরে বিদায় করা যাইতো না। যেলা ফাইল দিয়া বিদায় করা যায়, ওলা চিন্তাধারা করো। ইখান তো অবশ্য খারাপ করছো না। মারলে যদি কে মায় হামলা করি দেয়। তে তো ফাঁসবায়। ফাঁসি। ইউরে বুঝাই বাজাইয়া কোন লাখান ওগুর দোষ বা হইয়া জানি। আর শরম দিয়া দিয়া বিদায় করতো। অখন হারামজাদারে গেলা কই তোকে পাস না, অখন কিতা বাদাম চলে নি, বারা ভাই কোনো আওয়াজ দুষ তো পাইছো। বাচ্চা কাচ্চা হইতো না, এগুলো আটকুরা না, এগুলো তো বিদায় করতে হয়। ভাই, ও পয়েন্ট ও কামো লাগে না। আর কোনো পয়েন্ট নাই আমার কাছে। বুঝলাম না, কিতা অইলো তুমার? তুমি দেখি বড় চিন্তাত পড়ি গেলা। তুমি আমারে একটা কিছু জানাও, মাতো, yes or no, just একটা কও তুমি আমারে। দেখো, আমার আতো কিন্তু একবারও সময় নাই। সামনের সপ্তাত আব্বু দেশো আইরা আমেরিকা থাকি। এখন তুমি যত জলদি সম্ভব তুমার ডিসিশন তুমি লও। দেশো যদি আইতা চাইন, আউকা। দেশো আওয়ার বাদে না, মাত কথা মাততে যে কোনো একটা ডিসিশন লইবে। লিসেন, তুমি যেসে একটা ডিসিশন অখন লও, তুমি আমার আব্বু আইয়ালে বাদে ডিসিশন লইতে, ইটার মানে কিতা? তুমার যেটা ভালা লাগে তুমি ওটা করো, তুমারে তো আমি প্রেশার দিরাম না, তুমার ওটা করতে অইবো। তুমি যদি আমেরিকাত যাইতে চাও, তে তো বিয়া বাদে তুমি আমার লগে যাইবায় গি। আর যদি যাইতে না চাও, অখানও তুমি আমারে কও, দেশো থাকবায়, আমি তো আওয়া যাওয়া করমু, আর ব্যবসা তো তুমার রেডি করিয়াও দিয়ার সপ্তাহ। কিতা কইলে? বিয়া বাদে তুমি যাইবায় গি আমেরিকা, আর আমি থাকমু বাংলাদেশো? ইটা অইতো পারে না। তুমি যেখানে আমি সেখানে। তার মানে তুমি আমার লগে আমেরিকা যাইরায়? ওয়াও, আমি যে খুশি অইছি। But but, but কইয়া থামি গেলায়? বাকিটুকু কও। দেখো, তুমি তো ডিসিশন লইলাইছো তুমি আমার লগে আমেরিকা যাইবায়। অয়, অয়। এর মাঝে নেক্সট উইক আব্বু আইরা দেশো। এখন আব্বু আইয়া যদি হুনইন তুমি বিয়াত, তুমার একটা বউ আছে, তুমি বুঝো নি আমার আব্বু তুমার গেছে আমারে বিয়া দিবা? তুমার বউ তো এখনো রইছইন, এইন থাকতে আমারে তাইন কিলা বিয়া দিবা? আল্লাহ, তুমি আমার কথা বুঝো না। তাইরে তো উষ্টাই বিদায় করি দিমু 2 দিনর ভিতরে। তাইরে উষ্টাই, তুমার আব্বু যেদিন আইবা এর আগর দিন তাইরে উষ্টাই বার করি দিমু। কিন্তু কথা অইলো গিয়া, তাইরে তো উষ্টাই বেলা বিদায় করি দিলাইলাম। কিন্তু তুমার আব্বু আইয়া তো হুনিলিবা আমি যে বিবাহিত, তখন কিতা করবা? ইটা লইয়া তুমি কুনু টেনশন করিও না, ইটা আমার উপরে ছাড়ি দেও, ইটা আমি ম্যানেজ করমু। ঠিক আছে, তুমি তুমার আব্বুরে ম্যানেজ করো। আর অখন নানি, তুমি আমার লগে আমরার বাড়িত আও। তুমার লগে তুমাতান বাড়িত যাইতাম, বিয়ার আগে তুমাতান বাড়িত যাইতাম, বিষয়টা কিলা লাগের নানি? কিলা লাগতো আবার? আমার আব্বা আম্মায় তুমারে ইনভাইট করছইন, তুমি স্পেশাল গেস্ট হিসেবে যাইবায়। ও রিয়েলি? তুমার আব্বা আম্মায় আমারে ইনভাইট করছইন? ও আচ্ছা, তে তো না করতে পারতাম না, তে তো আমার যাইতেউ অইবো। অয়, অয়, তুমি বাড়িত আও, ইকানো আইলে আর একটা সুবিধা আছে। আর একটা সুবিধা? সুবিধাটা কিতা? সুবিধা অইলো কি, তুমারে যখন লইয়া যাইমু, আমার আব্বা আম্মায় নানি, আমার আব্বা আম্মায় তো আমার হি বউরে বিদায় করার একটা সুযোগ পাইবা। কিলা যে বিদায় করবা, টেরও পাইতাম নায়। ও আচ্ছা, ও বিষয় নি, তে তো তুমি আমারে আরো আগে কইতা আছলায়, আমি আরো আগে গেলাম অনে, কারণ আমি তো চাই তুমার বউরে তুমি ছাড়তায়। আল্লাহ মাবুদ, আরো আগে যে তুমারে নিতাম, আমি তো বুঝছি না আব্বা আম্মা যে অত সহজে তুমার বিষয়টা মাইনা নিবাগি। আইজকে কইছইন বৌমারে লইয়া আই। কিতা? বৌমা? আচ্ছা, আব্বু আম্মু কিতা আমারে বৌমা হিসাবে মানিয়া নিছইন গিনি? তে মানবা না নি? তুমি অইলায় আমেরিকানি, তারপরে কোটিপতির একমাত্র সুন্দরী কন্যা, ঠিক আছে? তে মানা না মানিয়া যাইবা কই চাই? আচ্ছা, তুমারে আমি একটা জিনিস জিকাই। কও চাই। এখন যদি আমি আমেরিকানি না অইতাম, সুন্দরী না অইতাম, তে কিতা তুমার আব্বা আম্মা আমারে মানলা অনে নি? আচ্ছা, একটা জিনিস বুঝলাম না, তুমি নেগেটিভ চিন্তা করো, যা কিছু চিন্তা করবায়, যা কিছু মাতবায়, পজিটিভ মাতবায়, ঠিক আছে? চলো। আহো, লেট করো দোকানে, এখন আমরা যাইতে পারবো। ভাবি, তুমি যদি ইলাখান চুপ করি থাকো না নি, তো তুমি খালি ভাইসাবর আতো খালি মাইর খাইয়াই যাইবা। কিতা করতাম গো বইন? মাইর খাওয়া ছাড়া আমার আর কুনু উপায় আছে নি? আর যদি কুনু উপায় থাকতো, তো তারা আমি ইলান ফড়ি ফড়ি মাইর খাইলাম না অনে। তুমি ভাইসাবরে কিচ্ছু কও না কেনে? তোমার ভাইসাবরে কিতা আমি কইতে কম পারি? আমি কই তো, বুঝাই আমি। না বুঝলে আর কিতা করার? তাইন তো আর বাইচ্চা না যে আমি তানরে আতো কলমে অখন বুঝাইতাম। ভাবি, ইলাখান ভাইসাবরে বুঝাইলে অইতো না, তুমি একটু শক্ত অও, নাইলে ভাইসাবে তুমারে তালাক দিলিবো। আচ্ছা, আমি একটা জিনিস বুঝি না, তোমার ভাইসাবে ইতা কররা কিতার লাগি? ইতা কররা কেনে, ওই যে আমেরিকানি ফুরিরে বিয়া করার লাগি আর তুমারে তালাক দিতা। অখন আমারে যদি তালাক দিলাইন গো বইন, আমি আর কিতা করমু কও চাই? জোর করি তো আর অখন কেউর লগে সংসার করা যায় না, যদি একটা মানুষর ইচ্ছা না থাকে আর সংসার করার। আচ্ছা ভাবি, তোমারে ভাইসাবে তালাক দিলে তুমি মাইনা নিতায় কিতার লাগি? তোমার দোষ কিতা? আমার দোষ আর কিতা অইতো পারে? আমার দোষ তো একটাউ, আমি বাইচ্চার মুখ দেখাইতাম পারলাম না। আমি যদি বাইচ্চার মুখ দেখাইতে পারতাম, তে তো আর আজকে ইলান অইলো না নে। আর আমি তো কোটিপতির তো ফুরি না। ভাবি, হুনো, ইতা কুন্তা না, সব দোষ অইলো গি আমার মা আর বাপর। আমার মা বাপ নানি আমার ভাইসাবরে ফুরি মুখাদি ঠেলাইয়া দিলা উল্টা। ই কিতা কও আফা? আব্বা আর আম্মায় আমারে দেখতা পারইন না, আমি গরিবর ফুরি, ইখান আমি জানি। এর লাগি কিতা আব্বা আর আম্মা অখন তানরে বিয়া করার লাগি আগুয়াই দিরা নি? তে দিবা নানি ভাবি, আমার মা বাপ তো বালা না, তারা অইলো গি লুভি। দেখরা নি আমার জীবনটা তারা কিলাখান নষ্ট করছে। ও গো আফা, হি সময় তো আমিও না করছি তোমারে বিয়া দিতাম। এরে তো অইলো তোমার বয়স কম, তার উপরে লন্ডনি বেটা দেখিয়া বুড়া বেটার কাছে বিয়া দিলাইছলাম। বিয়ার 2 সপ্তাহ সংসার করতে পারলায় না, বেটা মরি গেল। অখন তোমারে আনি অনো রাখি দিছইন। আর দেখো, আমি গরিবর ফুরি জানিয়াও আমারে আনলা ই সংসারো তারা আতো তুলিয়া। আনিয়া অখন আমার একটা বাদে একটা খুতবা কররা, আর তোমার ভাইসাবে আমারে রাখিয়া আরো ফুরির লগে সম্পর্ক। ইতা কও চাইন আমি কিলান মানি? আম্মা, ও আম্মা, আম্মা। কিতা বেটা? আব্বারে লইয়া ভাই। কই গেলা গো তুই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ভালা আছইন নি? জি। কইলাম যে বা, তুমি কইলা লইয়া আইতাম। আমেরিকান বেটি নি? ওই। বও ভাই, ভাই, প্লিজ, প্লিজ বও ভাই। Thank you so much. Thank you so much. বুঝছি তো। তো, আপনার আব্বার শরীর এখন ভালা আছে? জি, আলহামদুলিল্লাহ, ভেরি গুড। আচ্ছা। Very good, very good. আমিও গো মাই, very good, very good আছি, বুঝছো? আচ্ছা, ও বেটি মাই। জি। ও, তোমার আব্বার নাম কিতা গো মাই? অ্যাকচুয়ালি, আমি সরি আছি, আমার আব্বুর নাম আমি কইতে পারতাম না। কেনে গো মাই? আমার কাছে কইলে কিতা সমস্যা নি? আমার কাছে তো লুকাইবার কুনু দরকার নাই। রিজন অইলো গিয়া, আপনে আমার আব্বারে খুব ভালা করি চিনইন। যদি আমি আমার আব্বার নামটা কইলাই আপনারে, তো আপনে চিনিলিবা। যার কারণে আমি চাইলাম বিষয়টা সারপ্রাইজ থাকতো আপনার লাগি। আমার পরিচিত? জি। আপনার আব্বা? জি। ইতা কিতা কও বেটি? আমার পরিচিত কেউ রে, আমেরিকান প্রবাসী, আমেরিকান প্রবাসী। আব্বা, ইতা লইয়া অত চিন্তা করার কিতা দরকার? মাত্র এক সপ্তাহ ব্যাপার, এক সপ্তাহ বাদে তো আইরা, আইলে তো দেখা অইবো। আর তাইন যেহেতু কইরা তোমার পরিচিত, এক সপ্তাহ বাদে তো দেখলে চিনবায়। আর তুমি দেখি আমারে কইলা না, আমার আব্বার পরিচিত তোমার আব্বা। সারপ্রাইজ! সবটা যদি আমি আগে কইলাই, তে তো আব্বা আইলে কুনু মজাও থাকতো না। ওই সারপ্রাইজ, সারপ্রাইজ, ঠিক আছে গো। ওই, অখন তোমার বাপ তো গো মাই আইরা এক সপ্তাহ বাদে। জি। তখন তুমি তাইন মানে সিদ্ধান্ত কিতা নিলায় গো মাই? ইয়া, আপনে অউ কিতা কইলা? আপনারা থাকতে আমরা ডিসিশন লইলে মধ্যে কিলা অই যায় মানে বিষয়টা? আপনারা আছইন, আপনারা ডিসিশন লইবা, আপনে আছইন, আমার আব্বু আছইন, আব্বু তো আর নেক্সট উইক আইরা। আচ্ছা। তো আপনারা যেটা ভালা মনো করবা, ওটা ডিসিশন লইবা, না কিতা? আর আমরা তো আর আছি। আপনারা থাকতে আমরা ডিসিশন লইলে একটা বেয়াদবি অই যাইবো। দেখছো রে, দেখছো রে, যদিও ফুরি ছোট তনে বড় অয় আমেরিকা, কিন্তু আমরা সম্পূর্ণ চাল চলন ফুরির মাঝে। অন্তর ভরি গেছে গো মাই, অন্তর জুড়াই গেছে গো মাই তোমার কথায়। ও যেন মুরব্বি অকলরে একটা সম্মান দিছো, মুরব্বি অকলর কথার একটা দাম দিছো, যে তারারে দরকার, তারারে প্রয়োজন। আমি খুশি সীমা নাই রে মাই, সারা জীবন দোয়া করবে। আমি তো দেখি তুমি পয়সা থাকো, তোমার লাগি দোয়া করবো। Thank you. ও যে আমরারে সম্মান, তুমি না কই যাইতা পারে। কিতা? তোমার ব্যাপারটা কিতা আমি বুঝি না। আমার আমেরিকান ফুরি আইছে, আমেরিকান ফুরি আইছে, তুমি তো গিয়ে গিয়া তো ও ফকিরর ফুরিরে কইতায় বালা বালা নাস্তা, কিতা রে, কোন নাস্তা নাম কিতা কয়? কোন টাইমে নাস্তা? আচ্ছা, তা আছে, তা যাও। ওই, মা, ওই drink. Please. Drink, আচ্ছা, দিন। প্লিজ, মহিলা, কুইক। তোমার আন্টি গো, তোমার আন্টি একবারে সহজ সরল। আর ও যে আমারে দেখো, জি। আমি গো ভাই আরো বেশি সহজ সরল গো। আমরা দেখতে নানি পিএস পাস করতে গো ভাই, কোনটা নাই, একবারে সুজা মানুষ বেটি আমরা, বুঝছো নি? আমি যদি সরল সুজা হইতাম না গো ভাই, আমরা যদি পিএস পাস থাকতো, তো এই ফকিরর ফুরি আমার গো আইতো না। ফকরানির ফুরি তো আইতে বাইর করবো। তিন বাইর করবো নি আমার ফুয়ার বড় সংসার করিলা। আর নাইলে বেটি যাত নি। আমার তো ওটা এই একটু খাই, America, London, Canada, France, Kuwait, উগান্ডার মতো তো হইয়া আব্বা, আইছে। কইছি তো আমার বাদ দেও। আম্মা, ও আম্মা। এ বেটা, বেটিরে তুই আর কওয়ার দরকার, তোর যোগ্যতা সম্বন্ধে। ভাবি, তুমি দেখি খালি ঘুমো, তোমার কপাল ফুটছে। আমার আর নতুন করি কিতা কপাল ফুটতো বেগুন কইছেন, আমার তো এমনেও কপাল ফুটা। তুমি জানো না নি, ভাইয়ের যে ফুরির লগে যে সম্পর্ক আছে না, ও ফুরিগু বাড়িত আইছে। মানে, কিতা কও? ও গিয়া দেখো গিয়া। কুনানো? আর কুনো, ডাইনো বনো ভাইসাবে লইয়া আইছইন। আর আম্মা আব্বা যে তেল মাররা। ও, আব্বা আর আম্মায় তেল মাররা নি? তে আর আমার ইকানো গিয়াও কিতা অইতো? আম্মা আব্বায় যে জাগাত সাপোর্ট দিরা, আমার তো ইকানো গিয়ার কুনু লাভ নাই, থাকউক্কা। তুমি না আর ফুরিগু তো মনে কর জানিয়াও আইছে। তুমি কিচ্ছু করো না কেনে ভাবি, চুপচাপ থাকলে তো কিচ্ছু অইতো না। আমি ইকানো আর গিয়া কিতা করতাম গো বইন, হ্যাঁ, কওছাইন? আমি ইকানো গিয়া আরো মাইর খাইমু। আম্মা আর আব্বায় যখন আছইন ইকানো, তারাও সাপোর্ট দিরা, তারাও লগে থাকউক্কা, আমার যাওয়া কিতা কুনু বাবুর ফুড়ি, উতার নাই, মাতার নাই, যেছা সময় পড়িয়া ঘুম। এরে, ইতা কাম কাজ করতো কে? তোমার বাপে তো আর কামলা বেটি এগু লগে দিছইন না। আম্মা, ভাবি তো সব কাম কাজ তো ভাবি করইন। তোরে কইছি নি হকল মাতো লুকমা দিতে, হে? খাইলে যে ভাইর উপরে, বাপর উপরে, অকটাউ সবচেয়ে থাকি বড়। ঘরর মাঝে বুঝা রাখিয়া পারলাম। আম্মা, বুঝা তো তুমি তাইন বানাইছো, আর কিন্তু কথা কথা কিন্তু খুঁটা দিও না, কিন্তু বহুত খারাপ অইছে কইছি। কিতা খারাপ করবে তুই, হে? কিতা খারাপ করবে? তোর বাপে যে তোর জামাই মরা বাদে আনিয়া অনো আশ্রয় দিছইন, অকটাউ বালা। হাইর বাড়ি তোর জাগা কতখান নাই যে হনো যাইবায় গিয়া। হিসমত আম্মা, আপনারে না করলাম, কম বয়সে ইলান বিয়া দিও না, লন্ডনি দেখিয়া বুড়া বেটা তাইন বিয়া দিলা, অখন বেটা মরি গেছে, তানও দুষ কিতা? এই ছোট লোকর ফুড়ি, তোরে কইছি নি আমার ফুড়ির মাতো আর আমার মাতো মাততে, হি? বাপে তো দিলাইছইন বয়স কাটাইয়া বিয়া, অতার লাগি তো নাতিন অসার মুখ দেখরাম না। আমার ফুড়ি বিয়া দিছি যাতে নাতিন অসার মুখ দেখতে পারি। অখন জানিয়া বই থাকছি নি যে জামাই মরি যিবো? জি আম্মা, আপনারা যেটা করছইন রাইট করছইন, আমার মাথায় কেনে ভুল অইছে, আমারে মাফ করিয়া দিলাউক্কা। হুনো গো মাই, ইনো আমি ফাল্লা পাত্তর লইয়া আইছি না যে তুমারে মাফ করতাম, বুঝছো নি? বাড়িত স্পেশাল মেহমান আইছইন, উন্দালো যাও, গিয়া নাস্তা রেডি করো। আর ফ্রিজ তনে বার করিয়া মাছ মাংস রান্ধো। স্পেশাল মেহমান বলতে কে আম্মা, কে আইছে? হকলতা তুমার কওয়া লাগবো নি? হে? কইতা না নি আমারে? আমার ফুয়ারে বালা পাইয়া আমেরিকানি কইনা বাড়িত আইছে, বুঝছো নি? চুপচাপ উন্দালো যাও, গিয়া বালা বুরা যেতা আছে হকলতা বার করিয়া দেও, আর ফ্রিজ থাকি মাছ মাংস বার করিয়া রান্ধো। আপনার ফুয়ায় তো আম্মা বিয়া করিলাইছইন, আমেরিকানি কইনা বাড়িত আইলে কিতা, লন্ডনি কইনা বাড়িত আইলে কিতা, কিচ্ছু তো না। বুঝিয়াও কিতা না বুঝার ভান করায় নি, হে? আমেরিকানি কইনা বেটি আইছে আমার ফুয়ারে চিনে, আমি আমার ফুয়ারে বিয়া করাইমু। তুমারে তো ইনো রাখিয়া লাভ নাই, নাতিন অসার মুখও দেখতাম পারতাম না। আর আমার ফুয়ার ভবিষ্যৎ তো উজ্জ্বল অইতো না। ইতা কিতা মাতরা আম্মা? তে আমারে বিয়া করাইয়া আনছইন কিতার লাগি? নাতিন অসার মুখ দেখরা না, ইগু আল্লার হুকুম অন্যায় লাগি, এর লাগি কিতা আমারে রাখি আপনে আরো ফুরির লগে বিয়া দিলিতা নি আপনার ফুয়ারে? তুমার বাপে তো আর বিয়া দিবার সময় কইছইন না গো মাই, তুমি বাইঞ্জি, নাতিন অসা দিতায় পারতায় না। অতা তো তুমার লগে মাতার দরকার নাই, আমি আমার গেলাম রান্দা বও। ভাবি, তুমি কুনু নাস্তা উস্তা বানাইবা না, তারারে কুনু নাস্তা উস্তা দিবা না। নাস্তা না দিলে কিতা আর আমার উপায় আছে নি? তুমার ভাইয়ে আইয়া আমার চুল মুঠি ধরবা। বাইরে যদি আমারে মারতে চায়, খেবুয়া তুকাই না, ঘরো মারতে তুকাই না। আমার আব্বা আমার কত মায়া করে। এই, ভালো কর। খালি ড্রিঙ্ক কেনে? আমার আকল বুদ্ধি কিতা কইছিল? ড্রিঙ্ক দেওয়া অইতে নাকি ড্রিঙ্ক দিছি। ড্রিঙ্ক দিতা কইছিল বলতে কিতা খালি ড্রিঙ্ক লই আইতে? মেহমান আইছে, মেহমানরে নাস্তা দিতা। আর সালাম আদাব নাই। আল্লায় তুমারে অউগুলা জ্ঞান বিজ্ঞান করছইন। সালাম আদাব নাই। মা বাবায় তোরে কিতা আদব কায়দা গেছিল না? এই। আল্লাহ, তুমি কারে কিতা কইরায়? এরা অইলো গিয়া কামর মানুষ, তারা কাম করতে করতে সময় পায় না, আবার আদব কায়দা কই থাকি শিখতো? দেখো, ইকার তারার টাইম আছে নি? ঠিকউ কইছো। কিতা? আমি কামর মানুষ? আমারে দেখতে কিতা কামর মানুষর লাখান লাগে নি? কোন অ্যাঙ্গেলে আমারে দেখতে কামর মানুষর লাখান লাগে? ও, কামর মানুষ নায়, তে তুমি কে? আমি কে, তুমার কান্দাত যে পড়ছইন, তানরে জিগাও। এই, এরে। পরিচয় দি কিতা কথা? এই, যা, যা নাস্তা লইয়া। কেনে? আমার পরিচয় দিতে কিতা শরম লাগে নি এখন? হ্যাঁ? কিন্তু এটা তুমি কও না কেনে? আমি ই বাড়ির বউ। ও আচ্ছা, আচ্ছা। তার মানে তুমি ও বাড়ির বড় বউ। এখন তাইলে বুঝলাম কোন কারণে তাইন আমার পিছে পিছে ঘুররা। মানে কি? মানে ওরে বুঝা লাগতো না। মানে বুঝা লাগতো না, নাস্তা লইয়া। চাইস না? এখন বুঝছো? উফ, আমি ডিস্টার্ব। কিন্তু তাদের বিয়া করি, আমি আমার জীবনটা শেষ। দেখতে তো লাগে একটা বিয়া। কত সুন্দর, কত সুইট। ও যে তুমি এত সুন্দর করি মাথা, কত আদর পায় না। তাই না, এটা কিছু আছে? দেখতে একজন মেহমান আসুন। শব্দ করে দিল তুমি। চোখ সামনে দিতা। কিতা? আমিন থাকি গেলে কিতা সুবিধা অয়নি, হ্যাঁ? নষ্টামি করতে পারবায় নি আমিন তনে গেলে কি? হোয়াট? নষ্টামি? ইতা কিতা মাতো তুমি, নষ্টামি? আমি মাতরাম। এই, মেহমানর সামনে না কিলা ব্যবহার করা লাগে, ইখান চিনছ না? বাইরর মানষর সামনে কিতা অখন তোর উপরে আত তুলতাম নি? আত তুলতাম নি কো? বউত সহ্য করছি, আর সহ্য করতাম না। ঘরো বউ রাখিয়া, ঘরো আরো ফুরিরে লইয়া আইয়া নষ্টামি করা, আর উঠিয়া কও আমার শরীলো আত তুলতায়। আমি ছাড়ি দিমু না, আমি তো সংসার করতাম না। আমি নালে গ্লাস লইয়া নালে মাথাত মারি দিমু। হোয়াট? ইতা কি? কোন জাতর বিহেভ? এরে, ইখানো ওয়াট উট খাটতো না, হোয়াট কিতা, হে? তুমি কি জাতর ফুরি নানি বালা করি বুঝা গেছে। তুমি আমেরিকা নি, হে? বউ আছে জানা সত্ত্বেও তুমি আইছো, সম্পর্ক করায়, ঘরো আইছো, আইয়া আমার চকুর সামনে আমার জামাইর লগে নষ্টামি করায়। তুমি তো অইলা কোন লাগরি ফুরি? তুমরা নানি অইলা ছেছরা ফুরি। তুমরা লাগে, এই, তুমার লাগি কিতা ফুয়াইন্তর অভাব পড়ছে নি, হে? আরো বেটির জামাই লইয়া টানাটানি করো, শরম, লজ্জা, লজ্জা কিচ্ছু নাই নি। বেবি, কুল। আচ্ছা, তুমার কিন্তু একটা প্ল্যান আছলো নি যে তুমার বাসাত আনিয়া তুমার বউরে দিয়া আমারে বেইজ্জত করাইবা, তুমার সামনে তুমার বউয়ে আমার শরীলো টাচ করি মাতো, তুমি কিচ্ছু মাতো না? এই শুভ, এই, এই, এই। তুই একটা মেহমান, সে আমার গার্লফ্রেন্ড। বেশি করো। সরি, তুমি কিচ্ছু মনে করিও না, বুঝছো? আমি কল্পনাও করতাম পারছি না এরকম একটা ব্যবহার করবো। হুনো, তুমার বাসার পরিবেশ যেহেতু ওলা, তুমি আমারে ইলা আনতে আছলায় না। তুমি আনিয়া আমারে রীতিমতো ইনসাল্ট করছো, তুমার বউরে দিয়া ইনসাল্ট করানি লইছো, ইটা আমি কিলা সহ্য করতাম? প্লিজ, তুমি কিচ্ছু মনে করিও না। আমি বুঝতামও পারছি না, তাই ইলা বিহেভ। তুমি দেখছো নি কয়বার আমার শরীরে টাচ করছে? আমি এলাই তো মারছি, তুমার শরীরে মারছি না। তাই কি তুমি যাওয়ার বাদে আবার বের দিবে গিয়ে? বুঝতে পারো। প্লিজ। আচ্ছা, আমি একটা জিনিস বুঝলাম না। তুমি ইখানো আমারে লইয়া আইছো? কইলে জরুরি আলাপ, জরুরি দরকার। তুই ইখানো কেনে? আল্লাহ, তুমি তো এক্সাইটেড অইরায় কিতার লাগি? আমি কিছু বুঝিয়া ফেলি। তুমি আমার লগে ইটা তুমার কাছে ডর করে না? না, ইখান না, একটা বওয়ার জাগা, সুন্দর একটা পরিবেশো যাইতাম, দুইজনে বইয়া রোমান্টিক আলাপ করতাম। হুনো, তুমার লাগি আজকে একটা বিশাল সারপ্রাইজ আছে। জানি তো আজকে তুমার আব্বা আইতা। ইয়েস! কিন্তু তুমি আজকে তো লাগে তুমারে পুরা চেঞ্জ অই গেছে। আল্লাহ, আজকে আব্বু আইরা, আব্বুর সামনে আমি দেশে এখন থাকবো নি? তুমি কও, আমি এমনি আব্বুরে একটু ডরাই বেশি। এটা তো আব্বু আইরা কোন সময় আইবা? আমরা এয়ারপোর্টে যাইতাম, নাহলে বাড়িত অপেক্ষা করতাম। ইখানো? Wait baby, wait. অত বেহুশ অইছো কিতার লাগি? আমি তো আছি তুমার লগে। আমি থাকলে তুমি দেশে খানা আমার লগে থাকবা, কোনো সমস্যা আছে তুমার? না, ইখান ঠিক আছে। তুমি যদি কও, তাইলে তুমি যেখানো কইবা ওখানো আমি যাইতে। ইটা তো আমি জানি, অত তো তুমারে আমি অনো লইয়া আইছি। তেও তো প্রশ্ন করো এখানে আমারে। আচ্ছা, ঠিক আছে, অখন থাকি আর কুনু প্রশ্ন করবো না। Thank you. আচ্ছা, কোন সময় আইবা তুমার আব্বা? ম্যাডাম, কয় পিস অইছে? কয় পিস অইতো মানে? এই, তুমি কিতা তারারে চিনো? হুঙ্গা বিয়াক্কল। ম্যাডামে না চিনলে আমরা ইখানো আইনি। এই, তুই আও কেনে বুঝস না? তুমি কিচ্ছু মাতো না। চুপ! তোর লগে আমি কিতা মাততাম? কিতা মাততাম তোর লগে? একটা বেইমান! সুমি, তুমি ইতা কিতা কইলায়? আর তুমি আমারে বেইমান কইলায় কেনে? তুই তো খালি বেইমান না, তুই বেইমানর ঘরর বেইমান। আচ্ছা, অইছে, একটা লামাও, লামাও। আসলে আমি চুপ! আমার ডর করে। আমার খুব ডর করে। কিতা অইছে? তুই ডরাইতে কিতা? এই হুন, তুই ডরাইতে কিতা? আজকে তো তোরে আমি শেষ করিলাইমু। তোর বাপ যে ছোট মিয়া, তোর বাপ যে ছোট মিয়া, অউ ছোট মিয়া 1.5 টেকার বেটার কারণে আমার বাপ আইজও পর্যন্ত 15 বছর থাকি জেল খাটরা, বিনা দোষে, বিনা দোষে, খালি তোর বাপর কারণে। তার মানে তুমি কিতা আমেরিকানি নায় নি? তুমার বাপ নু কইলা আমেরিকা থাকি আইরা আইজকে। কিওর আমেরিকানি? আমি কিওর আমেরিকানি? আমি তো প্রতিশোধ লওয়ার লাগি আমেরিকানি সাজিয়া তোর লগে প্রেমের অভিনয় করছি, তুই বুঝছস না? আজকে তুই সব তুমি আমার লগে অভিনয় করছো? চুপ! আমি তুমারে মনে প্রাণে ভালা পাইছি, আর তুমি আমার লগে অভিনয় করছো। কিতা? তুই আমারে মনে প্রাণে ভালা পাইছস? এই বেইমান, বেইমানি করলে তো তুই বেইমানি করছস পয়লা। তুই যে তোর বউর লগে সংসার করছস, অগুরে তো তুই মনে প্রাণে ভালা পাইয়া বাদে বিয়া করছিলে। আমার কারণে তুই তোর বউ ছাড়ি দিছস, আর অগুরে ফিরে যে তুই আমারে ছাড়তে না, তার কুনু গ্যারান্টি আছে? ইতা কিতা কও? আমি তো যেতা করছি তুমারে ভালা পাইয়া করছি, তুমারে ভালা পাইছি এর লাগি আমার বউরে আমি ছাড়তাম চাইছি, আর তুমি আমারে বেইমান কইরায়। আমি তো তুমারে ভালা পাইছি এর লাগি না আমি ইতা করছি। এই, তোর ফ্যামিলির সবটি মানুষ বেইমান। তোর মা, তোর বাপ, তোর বাপরে তো আমি আগে থাকিও চিনি, কিন্তু তো আমার চিনার বাকি নাই। কুনু ধরনের সাউন্ড পাবি না। তুই আমারে বালা পাইছস, তুই তো আমারে ধনী আমেরিকানে দেখিয়া বালা পাইছস। মনে করছস আমি ধনী কোটিপতি, লুভি, লুভর কারণে তুই আমারে বালা পাইছস, করে মনে প্রাণে তুই আমারে বালা পাইছস। বাহ, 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 বাহ। এই! দেখো, আমি বিশ্বাস করো, আমি তোমার সব কিছু বালা। তুমি আমার লগে, তুমি আমার লগে থাকো। চুপ! তুমি কিতা দেখো? চুপ! ম্যাডাম, কিতা করতাম, কইলাও। তোমার আমি কিতা লিখে আনছি? তোমার আমি এই, কিতা লিখে আনছি? ধরো। কথা বল। চুপ। এই, ভাই, ভাই, আমার ভাই, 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 ভাই। কেমন তোমার? জীবন আমি আর রাখিয়া কিতা করতাম? যারে বালা পাইয়া আত ধরিয়া আমি আমার মা বাপ ছাড়িয়া সংসারো আইছলাম, ই মানুষটা আমারে ছাড়িয়া আরক ফুরির লাগি পাগল। তাও লুভে টেকা পয়সার লাগি। আমার সুইসাইড করা দরকার। আমার বাঁচিয়া থাকার কুনু অধিকার নাই। না আমি বাইচ্চা কাইচ্চার মুখ দেখাইতাম পারছি আমার জামাইরে, না আমার বাপর পয়সা আছে, কিচ্ছু নাই। আমার সুইসাইড করা দরকার। আমি সুইসাইড করমু। অয়, আমি সুইসাইড করমু। খাড়াও। তুমি তারে ভিত্তি মারি মারছো। তারে অনো ফালাও। অনো ফালাও আমার সামনে তারে। ফালাইতাম নি তারে। ফালাও। আমার কথা হুনো। সবাই আমার মুখে চাও। তারে এখন পিস পিস করবায়। এমন পিস করা করবায় যাতে তার লাশটাও কেউ চিনতে পারে না। আর এখন আমি আমার বাড়িত যাইয়ার গি, তোমার কাম শেষ অইলে আমার বাড়িত আইবা, তোমার টেকা দিলে। যা বাকি আছে সব খাইলিবা, তারে পিস পিস করো, এমন পিস পিস করো, ঠিক আছে, ম্যাডাম। যাতে তারে কেউ চিনতে পারে না। ঠিক আছে। থাকতে পারো, থাকতে পারো। এই বেটাই, আমরা দুইজনে কাম করমু আর তোমরা দুইজনে পাহারা দেও। মরি যাইতাম অইবো। আমি জানি আত্মহত্যা মহাপাপ, কিন্তু আমার তো কিচ্ছু করার নাই। আমার তো কিচ্ছু করার নাই। এই বেটা, কয় পিস করতাম? দেখি লাগেছি। দেখছাই? গেছি, গেছি। পাহারা দেও, কয় পিস করতাম? তিন পিস করো, পাঁচ, আলু। কুঙ্গা কাল নাগিনি। এ? আমার ফুয়ারে পাই না, ভাই, তুই ইয়া তোরেও পাই না, তুই বুঝি কুনটা বারা করছস আমার ফুয়ারে মারাইছি? আমার ফুয়া তো মারাইও লিছে। এই পুরি, আমার ফুয়ার কথা আছে। আমার ফুয়ারে জানে মারাইতে আসতে, তুই আমার ফুয়ার কথা দিরে, তাই? এ? আব্বা, আমি কিছু করছি না, আব্বা। তোমার কারণে আমারে মারতো। আমার কারণে? তুমি কার লগে বেইমানি করছিলা? ওই যে হিরণ মিয়া, হিরণ মিয়ারে তুমি ধরাইয়া দিছিলা, হিরণ মিয়ার ফুরি, আব্বা। ও ফুত, হিরণ মিয়ার লগে তো আব্বায় বেইমানি করছি না রে ফুত। হিরণ মিয়ার লগে তো আইজ তোরে 15 বছর আগে রে ফুত আব্বায় কাঠর ব্যবসা করছিলাম, গাছর। পাহাড় তনে রে ফুত গাছ লামাইছিলাম আমরা 20 লাখ টেকা। আর হে কিতা করছে, আমারে 1 লাখ টেকা দিয়া রে ফুত 19 লাখ টেকা মাইরা খাই দিছে। ও আমি তারে জেলো ধরাইয়া দিলাম। আব্বায় তো রে ফুত তার লগে দুই নম্বরি করছি না রে ফুত। আব্বা, তুমি বেইমানি করছো না নি? ও টেকার লাগি তো, ও তাইর বাপরে ধরাইয়া দিছে, করি তো আব্বা আমারে জানে মারি দিতে আছিল। অখন যদি তাইন না আইতা, তুমি না আইতা তো আমারে কাইট্টা পিস পিস করিল না আব্বা। আমি মনে হয় বাঁচতাম না। ইতা কিতা কও তুমি, বাঁচতায় না, হে? আর ই ফুরিরে তো আমার পয়লা দিন দেখিয়াউ একটা সন্দেহ লাগছে। দেখিয়াউ লাগছে কিলান একটা প্রতারক, প্রতারক। ইগুরে তো দেখিয়া আমেরিকানি লাগে না। কুনু আমেরিকানি ফুরি অলান বিয়াতি বেটার লাগি পাগল থাকে নি? তুমি না বুঝি কেনে যে ই ভুলটা করলায়। ও মাই, সব দুষ গো মাই আমার। আমি দুষ করছি রে ফুত, আমি অপরাধ করছি, আমি হারা জীবন লোভ করছি। আমার লোভ লালসা কুনুদিনও গেছে না রে ফুত। আমি এমন এক লোভ করছি রে ফুত, যা কওয়ার মতো না রে ফুত, বুঝছো? আমি সবটা খালি মানুষর বিষয় সম্পদর লোভ করিলিতাম। তুমি যদি রে ফুত কুনুদিন কেউর ক্ষতি করো রে ফুত, কেউ না কেউ তোমার কেউ এই ক্ষতির মাসুল দিতে অইবো রে ফুত, বুঝছো নি? আইজ আমার ফুয়াটা আমার ভুলর কারণে কত বড় বিপদ আইছে আমার ফুয়া। আর আমরা তোমারে ভুল বুঝছি রে। আব্বা। আব্বা, ইতা বাদ দেউক্কা। তানরে লইয়া কুনু হসপিটাল যাই আব্বা, তানর অবস্থা খারাপ। ইতা মাত আমরা বাদে পাইমু না, আগে তানরে লইয়া যাই হসপিটালো। উঠউক্কা। ওই রে ফুত, আমার ফুয়ারে তো হসপিটাল অবশ্যই দিতাম অইবো রে। ও ফুত, তবে এখান কথা রে ফুত, বেইমান চিনিয়া রাখো রে ফুত। আব্বায় তানরে অত সহজে ছাড় দিতাম না। আমার ফুয়ারে যতরা মাইর মারছে, এর প্রতিশোধ লইমু রে ফুত আমি।